ครับพี่น้องครับ มื้อนี้สิพามาหากบเด้อพี่น้องเด้อครับ อยู่ในป่านี่แหละครับ มากับยายหมวย สิมาหากบสู่พี่สู่น้องเบิ่งเด้อครับ แนวใหม่นะครับ น้ำห้วยขึ้นแล้วก็ลด น้ำมันก็จะข้อนอยู่ในบวกนะครับ กบก็ซ่อนอยู่ในใบตอง ไปพี่น้องติดตามกันเลยครับ เนี่ยเราเบิ่งกบครับ งมกบครับ เอามาช่วงเก่าครับพี่น้องครับ อันท่านที่มาใส่แง้มแล้วครับพี่น้อง ตรงหนองไฮเด้อครับเด้อ เอาแต่มันขึ้นโซ่ มันบ่ได้แล้ว พี่น้อง กบตัวแรกครับพี่ใหญ่ หลุดครับพี่น้องเมื่อกี้ หลุดครับตัวนี้ เห็นไหมครับ ลงน้ำนี่หายากอยู่เด้ นี่วะ โอ้ย ถ่ายแล้วพี่น้อง โอ้ย ตัวงามตัวนี้ หลายบวกอยู่ดอก นี่นะครับพี่น้อง หากบง่ายๆครับ ก้ำกบนะพี่น้องเนาะ เอิ้นก้ำกบครับ ไปบวกใหม่ต่อครับพี่น้อง ผักเม็กครับ กำลังโป่งพี่น้อง เห็นบ่ครับ แดงๆ ผักเม็กออกแล้วเด้อพี่น้องเด้อ ไหนล่ะ พริกเพิ่นสุก โอ้ย พี่น้องครับ เอ้ย พี่น้องทางงาน พริกเพิ่นค้างเลยพี่น้องเด้อครับนี่ ใครสิเห็นล่ะ นี่ล่ะพี่น้อง โอ้ หวาน เดี๋ยวจะเอาลงไปให้เบิ่งเด้อครับ มันบ่ค่อยสุก มันบ่สุก โอ้ พี่น้องครับพี่ สุก หวาน น่า ได้มาแล้ว ได้มาแล้ว นี่ครับพี่น้องครับ บักพริกป่นค้างพี่น้องครับ เดี๋ยวเอาใส่กะตา หาไปนำกินไปนำ เดี๋ยวผมซิมกันจักหน่อยครับพี่น้อง หวานบ่ เดี๋ยวครับ อื้อหือ พี่น้อง สุดยอดครับ หวานดีครับ พริกป่นค้างครับพี่น้อง ผลไม้ป่า ไป พี่น้อง ผลไม้ป่าห้องทอง กบต่อ จังคอยไปบวกพุ่น นี่ครับ พริกป่นค้างเด้อพี่น้องเด้อ กล้วยน้อยครับ บักกล้วยน้อย กล้วยน้อยคือกล้วยน้อยแม่ กล้วยน้อย กล้วยน้อย กล้วย บักกล้วยน้อย หวานหอม กล้วยน้อยแล้วครับ นี่เด้อครับ กล้วยน้อยบ้านเฮาครับ หวานครับ ต่อไปพี่น้อง หาต่อไปครับ ไปแล้วตัวอ่อนกับพี่น้อง ไป อีกสองตู้แล้ว เดี๋ยวๆ เบิ่งก่อน เอาแต่มันอยู่หม่องใด มันบวก ในบวก ว้า พี่น้องครับ ปลาค่อใหญ่ครับ โอ้ หาง่ายๆ สิเถอะ ปลาค่อใหญ่พี่น้อง นี่นะครับพี่น้องครับ ปลาค่อในน้ำ ในบงนี่แหละครับ เออ ใส่เข้าไป ปลาเข็งนะแม่ ปลาเข็งนะครับพี่น้อง เอาไปใส่รอบครับ ปลาเข็งน้อย เอา มีหัวลูกปลาดุกป่ะเนี่ย ลูกปลาดุกก็ใส่ได้ โอ้ เดี๋ยวหอยปลาค่อพี่น้องเอ้ย นี่แหละครับพี่น้องครับ อลังสะอ้อนครับ มื้อนี้ครับ มาหาอยู่หากินกลางป่าพี่น้อง วิถีอีสานบ้านเฮานะครับ ในบวกในหยังนะครับ ช่วงน้ำขึ้นนั่นนะครับพี่น้อง เอ้า โอ้ กบ ได้กบสองตัวแล้วพี่น้อง ได้ปลาค่อนำ เอาปลาค่อใส่นี่ดีกว่า มันสิหลุดเสีย เนี่ย ดูปลาคอ ปลาคอหน่อยครับ ปลาคอหน่อย พามา อันนี้เนาะครับพี่น้องเนาะ กบนำ มากำกบนะครับ ผู้เฒ่าโบราณเพิ่นสิหากันจั่งซี้ครับพี่น้องครับ มันถามว่าอันตรายบ่ในการที่เฮามางมกบแล้วก็บ่ใส่ถุงมือนะพี่น้องเนาะ อยู่ในน้ำบ่เป็นหยัง อยู่ในน้ำบ่เป็นหยังครับ เพราะว่าแม่เราว่าเพิ่นหามามัน ยังไงแม่ กบบ่ ได้อีกแล้วครับ กบ สิรุดบ่ล่ะแม่ อ๋อ นี่พี่น้อง กบครับ มาอยู่นี่บวกพี่น้อง มันฮ้อนแล้วมันก็สิลงมาอยู่ ช่วงนี้ก็ ครับ ก็หากันจั่งซี้ล่ะพี่น้องครับ เห็นมาจากตัวแม่กบ เป็นแล้ว เป็นแล้วแม่ เออ จริงเว้ย มันอยู่เทิงๆ ครับพี่น้อง เออ อ๋อ ยังสีเองว่ะ ส่วนชม เห็นไหมครับพี่น้องเด้อ มันส่วนอยู่ในห่มครับ เทิงๆ เอาไป มีต้องมันสีตุ้นๆ หรอพี่น้อง จำลูกหรือว่าแมนเลย เดี๋ยวว่าได้ เดี๋ยวว่าได้พี่น้อง มันอยู่สูงพี่น้องครับ มันอยู่สูงครับกบ เดี๋ยวว่าได้ โอ้ย นี่ สูงพี่น้อง มันอยู่ต่ำ นะ ย่านน้ำท่วม เออ พุ่นน่ะ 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 ฮะ ไหน ปลาตัวหนึ่ง ตัวนั้นเมื่อกี้นี่อยู่นี่นี่ เท่านั้นบ่ ตัวใหม่ตัวหนึ่ง กระโดดลงมานี้ โอ้ย พุ่นนี่กบ ฮะ กบอยู่ทางในพุ่น อยู่ในเงาไม้พี่น้อง อยู่ในเงาไม้ครับ กบ มันอยู่ทางสั้น เดี๋ยวไป เดี๋ยวกล้องส่องมึงก่อน บ่ย่าน บ่ย่านเลยพี่น้อง ป๊าด เนี่ย เดี๋ยวว่า เห็นบ่พี่น้อง พุ่นขาวๆ ครับ นั่น หลบ หลบแล้ว หลบแล้ว นั่น นั่น เห็นบ่นั่น ตามันทางในน่ะพี่น้อง ตากบ แม่ แม่ มาลัดเบิ่งล่ะ ฮะ นั่น พุ่น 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 ตัวใหญ่เติบอยู่พุ่น ตัวใหญ่หนึ่งพุ่น เอาก่อน พี่น้อง พุ่นขามันครับพุ่น เห็นบ่ขามันทางในพุ่น ไป เดี๋ยวทางใด นั่น นั่น อยู่ทางใน ทางใน ทางใน ไหน ไหน นี่เงาไม้นี่ดิ ยังเห็นขามันอยู่นี่ ไปเลย นั่น เออ นั่นละ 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 เงานี่ปะ นั่นละ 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 นี่เด้ นี่เด้ เอา อยู่ทางมือนั่น อยู่ทางมือ ทางมุมนู่น เออ นั่นละ นั่นละ ถือ จับถือแล้ว นั่นละ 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 ได้แล้วพี่น้อง โอ้ เดี๋ยวเกาะขากล้อง ให้ละแม่ ให้เพิ่นเบิ่งแหน่ นี่แหละครับพี่น้อง กบครับ เอ้ย ส่ำหนึ่งแนมบ่เห็นมันเด้อพี่น้อง โอ้ เนียนแฮง เนียนแฮง กบนี่ มีตัวเดียวนี่บ่ เฮ้ย ไงมันนี่ ไงมันตัวนี้ ไงกบมาส่วน นะพี่น้องครับ นี่ครับ ได้ทั้งกบ ได้ทั้งปลาคอ โอ้ หมานเถอะเนาะมื้อนี้เนาะ ครับ หามีเมื่อยพี่น้องครับ บักพี่พวน ซิมมึงกับแม่แซ่บ เอาเปลือกออกบ่ ออกก็ได้ บ่ปอกก็ได้ ครับ วัยรุ่น วัยรุ่น ผมกินหนึ่งเปลือกไว้พี่น้อง หวาน หวาน อร่อย หอม เออ ผลไม้ป่าเด้อพี่น้องเด้อครับเด้อ อันนี้บักหยังก็บักกล้วยน้อยบ่ เออ กล้วยน้อยนะ สุดยอดหวาน เหมือนกล้วยนี่แหละ อร่อย โอ้ สุดยอด อันนี้ก็เอา ไปพี่น้องครับ ไปบวกอื่นต่อครับ เหลืออีกหลายบวกครับพี่น้อง เต่ากินได้ กล้วยน้อยพี่น้องครับ เบิ่งครับ โอ้ จะแม่นงามครับพี่น้อง หวานนะครับนี่ น้ำเต้า ทางนี้น้ำเต้าพี่น้องครับ บักน้ำเต้า บักน้ำเต้าครับ อีสานบ้านเฮาเด้อพี่น้องเด้อครับ หวานคือกัน รสชาติหวานแซ่บ อ่ะ พี่น้องครับ ติดตามกันต่อไปครับ ซิมมึงล่ะ โอ้ หวานปานนี้ตัวนี่ กบ กบพี่น้อง กบ กบครับ กบ นี่ โอ้ย บวกนี่ โอ้ บวกนี่คือสิหลายครับ คือกบนี่ ก็บวกนี่ล่ะ บวกมันมี ฮะ บวกนี่ล่ะ แม่เคยมาเอา บ่ เอาว่าท่านจะเทื่อดอกมันหลายเลย มีทั้งปูทั้งปลา โอ้บ่แม่ ปลาเข็ง ปลาเข็ง กบอ่ะ แล้ว โอ้ ตัวใหญ่ตัวน่ะ พี่น้องครับ ตัวใหญ่เติบอยู่ครับ เอาอีกตัวหนึ่ง สองครับ ได้สามแล้วหลุมเลย บอกงี้ สามตัวแล้ว สามตัวแล้ว แล้วเดี๋ยวมากินปลาเข็ง แวบๆ โอ้ย เข็งครับ ปลาเข็ง โถ่ โถ่ บัวขาว บัวขาวฮอด อันนี้ เนี่ย บัวขาวอีก ตาพี่กับตาของไงหนึ่ง โยนข้ามกับตาอีกแล้ว โอเคครับพี่น้องครับ ผมจะเอาไปใส่รอบ ใส่แงบนะครับ นั่นก็คือกบของเฮาล่ะพี่น้อง คุณล่ะครับ กบครับ โอ้ย หลายคักเลย มีแค่นี้บ่ ว่าท่านได้กำไรของข้า หมูอยู่ในไม้ยังวะ ถ้าซอยมันก็ลักถึงตัว มันไปแอบอยู่ในไม้พี่น้อง ขอนไม้ครับ ด้านหลัง ลงไปแล้วบ่ ได้พอดีเลย โอ้ย บ่วะ เขาบ่ล่ะแม่ เออ เขาอยู่ โอ้ย เขาอยู่ว่ะ ฝนตกงามครับ ใส่เลย เนี่ย ลุง เออ นั่นแหละครับพี่น้อง นึกว่าแต่บ่ได้ครับพี่น้อง ได้พอดีครับ ไหลลงมาถึงหม่องมันพอดี บุญนั่นมีหลายคนลัดให้ เออ มันเป็นลมได้ โอ้ย เทิงบ่มี ฝั่งคุณบ่มีบ่ ไหน มึงไปสนาก ฝั่งคุณ ข้างทาง ผลงานมื้อนี้เด้อครับ น้องๆ เด้อครับ เออ ครับ นี่แหละครับ กบเนาะพี่น้องเนาะ มางมกบครับ งมกบ งมกบ ไปพี่น้องครับ บวกต่อไปเด้อครับพี่น้อง ไปพี่น้องครับ หากลับไปเด้อครับพี่น้อง โอ้ ผักเม็กขาวพี่น้องครับ แม่เก็บรถ โอ้ พี่น้องครับ มาพ้อผักเม็กขาวครับ อ่อนๆ เต็มเลย เอาไปแจ่วป่นกบมื้อแลงนี่พี่น้อง โอ้ หางแมงมุม ไหนล่ะ นี่แล้ว มันคงสานได้อลังการเลย เออ ตัวนี้แมงของย่างยีนซีน อ๋อ แมงย่างซีน เออ แมงมุม เป็นโดมเลย กินได้อยู่ แมงย่างซีนตัวใหญ่ก็กินได้อยู่ นี่ล่ะ แมงย่างซีน แมงมุม แมงย่างซีนพี่น้อง โอ้ พี่น้องครับ ผักเม็กขาวพี่น้อง ผักเม็กขาวครับ ซิมมันแซ่บปะ อู้ แซ่บพี่น้อง มันบ่ฝาดครับ ออกเปรี้ยวๆ หอมๆ เวลาผมกินผักเม็ก ผมรู้สึกว่ารสชาติมันคืออิหยัง บักอิหยังจักอย่าง เอาไหมครับ งามมากเลยบัดนี้ โอ้ เต็มกะตาเลยบัดนี้ เบิ่งนี่พี่น้องครับ ผักเม็กครับ ผักเม็กสวย ๆ นี่ครับ แจ่วป่น แจ่วป่น แจ่วลาบ แจ่วก้อย เอาใส่กะตาบ่แม่ ต้องห่วงดอกคือไปก่อน ไปพี่น้องครับ โอ้ โห ลงหลายตัวอยู่ล่ะ ได้แล้ว ได้แล้ว ได้ครับพี่น้อง ได้แล้วครับ นั่นละ ไปแล้วบ่ อแล้วครับ มันไปบุญครับ โง่ เห็นอยู่ โอ้ ได้แล้ว ได้แล้ว เฮ้ย ลุก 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 เอา นี่นะครับ เทคนิค ได้ปะเนี่ย โอ้ กบ กบครับพี่น้อง เอาลงมาแล้ว พุ้น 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 ไปนะพุ้น เอาไปไม่รอกันละ พุ้นแม่ขึ้นเทิงๆ พี้ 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 รอได้ นั่น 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 เออ เห็นบ่ล่ะ บ่รอด เสีย โอ้ แน่นอนแน่ครับ โอ้ กบตัวงามมากเลย หาเบิ่ง ไล่ลงมาพี่น้อง เอาใหม่ ไล่เบิ่งเชื้อใหม่ เนื้อมาตั้งแต่ เห็นแล้วบ่ โอ้ยน่ะ ถึงก็ล่ะ ไปยัง ถึงก็อีก ตะสิ ลงน้ำ โอ้ย โอ้ย ถึงก็อีกอ่ะ โอ้ย โอ้ย อ่ะ อันเนี้ย อัน เอาไปละ อันละ เสียว่ะ เฮ้ย นี่ดิ พี่น้อง ได้แล้วครับ ได้แล้วครับ ผมมาแล้ว อย่าติดจื้อ พี่น้อง นี่อีกตัวหนึ่ง บ้านครับพี่น้อง ก็ยังได้อยู่ แค่นี้อยู่ กบโซ่พี่น้องเบิ่งเนี่ยนะ อยากเห็นกบว่าซั่น เป็นนานแล้ว ฮ้อนๆ โอ้ย สบาย นะครับพี่น้องครับ โอ้ ได้เป็นโลเด้อนี่ดิ พูดแล้วพี่น้องครับ ว้าด หมานเด็ดมื้อนี่ หมานคัก หมานคัก ได้ฮอดปลา ฮอดได้กบปะนี่ สุดยอดครับพี่น้องครับ หลายเติบครับพี่น้อง หลายเติบครับ เอาแล้วครับพี่น้อง กบป่า เอ้ย วิถีอีสานบ้านเฮาพี่น้อง หาสู่พี่สู่น้องเบิ่งนี่แหละครับ กำลังสะออนพี่น้อง ถือว่าคุ้มอยู่มื้อนี้ แดดฮ้อนคุ้มเพิ่น บักพริกพวนก็แซ่บ หวานดีครับโพด บักพริกพวนบ่ค่อยดกพี่น้องครับ ที่นี่หายาก บังเอิญผมไปพ้อกันจั่งใดบุ ผมจ่มอยู่ข้างทางครับ โอ้ย อยากให้พี่น้องเบิ่งบักพริกพวนเด้ ว่าซั่นนะ พอหมานพอแล้วแล้วอยู่ เดี๋ยวครับพี่น้องครับ ครับพี่น้องครับ สำหรับมื้อนี้บ่าวยงอาราซอน ก็พาพี่น้องมาเบิ่งวิธีการหาอยู่หากินแบบอีสานพื้นบ้านเฮานะครับ อยู่กลางป่าทุ่งหนองไฮนี่พี่น้องครับ พามางุ้มกบ มากำกบนะแม่เนาะ กำกบนะครับ ในใบตอง กำกบในบวกในใบตองนะพี่น้องเนาะ มื้อนี้มีพี่น้องครับ ผลงานครับ มื้อนี้ คันแดดสิได้หลายกว่านี้ ถือว่าได้หลายเติบครับ ได้ตั้งปลาค่อใหญ่นะพี่น้อง ตัวหนึ่งครับ นี่ครับ เป็นผลงานเนาะพี่น้องเนาะ ครับ ก็น้อยคนที่สิฮู้วิธีนี้เนาะพี่น้อง ซุมื้อนี้คนรุ่นหลังก็สิลืมกันไปแล้วล่ะครับ วิธีการหากบแบบนี้นะครับเนาะ ก็เบิ่งแล้วมันก็คือสิค่อนข้างอันตรายแหน่จักหน่อยพี่น้อง เวลาเฮาบ่ได้ใส่ถุงมือนี่นะพี่น้องเนาะ แต่ถ้าแม่ว่ามันบ่มีหยังเนาะแม่เนาะ บ่ อยู่ใกล้ๆน้ำมันบ่มีครับพี่น้อง มันบ่มีพวกขี้เข็บแมงงอดบ่มี บ่มี มันเป็นหยังมันจังบ่มี มันบ่มาลงน้ำ อ๋อ มันบ่ลงน้ำเด้อพี่น้องเด้อครับ มันอยู่ทางโคก คันบ่ได้สิเลียนแบบเลียนหยังก็อย่าลืมได้ถุงมือเด้อพี่น้องเด้อครับ อันนี้อาศัยว่าความสามารถเฉพาะตัวนะครับ ก็คันอยากให้มันปลอดภัยก็ใส่ถุงมือแหน่ก็ดีพี่น้องครับ เพื่อความปลอดภัยเนาะ สำหรับมื้อนี้บ่าวยงครับ ยายหมวยก็คงต้องลาไปก่อนเด้อพี่น้องเด้อ พ้อกันในคลิปถัดไปเด้อพี่น้อง บ่าวยงอลาซอนสิพาไปเบิ่งหยังก็อย่าลืมติดตามเด้อ สำหรับมื้อนี้ผมทั้งสองคนก็ต้องลาไปก่อน สวัสดีครับ ไปพี่น้องครับ ได้ผักเม็กนำเนาะแม่เนาะ ได้ผักเม็กไปแจ่วป่นครับพี่น้อง ไป ผมสิมาแล้วครับ นี่แหละครับ กบพี่น้อง ผลงานครับ พอได้อยู่ได้กินครับ